বাঁচি থাইতে বউঅরে হত জ্বালা জ্বালাইয়ে, এলে এডাইয়া। ওরে বই থাকি না? ভাইফুত না? ভাইফুত না। আইয়ো, আইয়ো। চাচি, ভাইফুত এডে বই রইছে দে। কিল্লা হাঁদর দে ভাইফুত বই রই এরে? না, না। চাচি, কি ফরিমান যে মাইয়াফোয়ারে আঁই ভালোবাসতাম, ইয়ান আঁই জানি, আঁর দিলে জানে, আঁর হলবে জানে। এই রুজিনা ইস্কুলর ব্যাগ হাঁদত লইয়েরে আঁডি আইয়ের, আতিক্কা আঁই দেহনর লয় লয়, এক ঝলকে এক ছটাক দেহনর লয় লয় এই রুজিনা আঁর মন হারি ফেলাইয়ে। আঁর হাছে মনে অইয়ে দে আল্লাহ তাআলা ইবারে নিয়ামত হিসাবে আঁল্লা ফাটাইয়ে। আঁই ইবারে ফস্তাব দিলাম, ইবাও রাজি অই গেল গই। 6 মাস ফেম গরনর ফরে ইবার মা বাফর হাছে বিয়ার ফস্তাব দিলাম, ইবার মা বাফও রাজি অই গিয়ে। আঁরা জোড়া গাঁথা অই গিয়ে গই, স্বামী স্ত্রীর বন্ধন। এই রুজিনা যে অহালে যাইবো গই, আঁই কল্পনা ন গরি। আয়াত শেষ গেইয়ই, না হাঁদিস। হাঁদিলে ইবা ফিরি ন আইবো, বরং ইবার আত্মা হষ্ট ফাইবো দে। তুই ইবার লাই নামাজ ফরি ফরি দোয়া গরিস, আর এহন এক্কান চিন্তা ভাবনা গর, ফোয়ার লাই 40 দিনর ভিতর বউ আর উগ্গা আনো, কারণ সংসারত আর কেউ নাই, হনো আর ভাই ভাবিও নাই। 40 দিনর ভিতর বিয়া ন গরাইলে আবার বছরর মাথাত যাইবো। ঘরগান হনে চাইবো, আর ফোয়া বেতাইল অই যাইবো। ইবা ঠিক হইয়ো। আল্লাহ যা গরে, ভালার লাই গরে। 40 দিনর ভিতরে বিয়াগান গরি ফেলা ভাই। আইচ্ছা, আঁই এক্কান হতা হইতে চাই দে। আর উগ্গা বঞ্জি আছে ফুত নাকি, ইবা চাইয়ুম, ইবার হতা হইয়ুম। না, না, চাচি। এই রুজিনার জাগাত আঁই আর কিয়রে বয়াইত ফাইত্তাম ন। আঁই ঘরত গেলে আঁত্তু মনে অর দে আঁর রুজিনা হাডর উঅরদি চিত অই রইয়ে। আঁই ইবার উগ্গা হান্ডি ডেকচি এনগরি আতত লইলে আঁত্তু মনে অর দে ডেকচি ইবা রুজিনা ধরি রাইক্যে। ইবার আতর স্পর্শ আঁই এহনো ফাইর। আঁই আঁর ঘরর মইধ্যে রুজিনার জাগাত কেনে আর একজনরে বয়াইয়ুম চাচি? ও ফুত, বুঝির তো ফুত, বেগ্গিন ঠিক আছে, তবে বিয়া ন গরি তো ন ফারিবি ও ফুত। ইয়ান তো মানা গরিবো। আইচ্ছা চাচি, মাতন নি? অনর বঞ্জি টঞ্জি ন চন নি? আঁত্তু এনে আর উগ্গা মাইয়াফোয়ার খোঁজ আছে। মাইয়াফোয়া তো হারাফ ন। ইবা অদে বিপত্নীক, মানে বউ মরা ফোয়ারে বিয়া গইত্তে রাজি আছে। আঁই ইবার ইক্কা যাইয়েরে হবরগান লাগাই দি চাই। ইবা অইলে ইবা, বিয়া তো গরা ফরিবো ফুত। অয়। বয়স কি হড়ে গিয়ে গই নি? বিয়া যহন গরন ফরিবো, ইবা অইলেও গরি ফেলা ভাই। অয়, ইবা অইলে ইবা অইবো। বিয়া ঘরত তো আর হাইলা রাখি ন ফারিবি। মাইয়া ইবার বাড়ি হড়ে? ইবার বাড়ি চাচা, ইবার বাড়ি অইলদে উখিয়া। তইলে আঁই এক কাম গরি, ইবারে বিয়া গরি আঁর ঘরত লই আই গই। ও মারে মা, ভাইফুত আইজো বউ লইয়েরে ন আইয়ের, দেহন নি। হালে বেলে এক সমান অইয়ে। আইবো, আইবো, নাম নাই। তুঁয়ারে হইলাম, উয়ারে যাইবাল্লা, তুঁইও হতা ন হুনিলা। ইতা কি আঁরে লই যার না? হ্যাঁ? ইতা নিজে নিজে যার গই। ফোয়া মানুষ শরম লাইগ্যে দে, তুঁই ন যাইবা না? তো আঁই মুরব্বি হিসাবে তো যাইতাম, যাইতাম। ও মারে, এরা, ও মা, ফোয়া বউ লই আইস্যো। ফোয়া বউ লই আইস্যো। এই সব আল্লাহর দুনিয়ার মধ্যে আঁর মা বাপ মরণর ফরে এই আঁর চাচা চাচি দোনো অইলদে মা বাপর মতো। তারারে কদম বুসি গরো। ওই, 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 ওই। থাক, থাক, আল্লাহ রহমত করো। চাচি, এই যে বউ। মাশাআল্লাহ, মাশাআল্লাহ। বউ তো বউত সুন্দর আছে, একবারে ফারার বাসা সুন্দর বউ। চাঁদের মতো। ও ফুত, বউ, আগর গো হালা আছিল দে, তোর মনান বউত হারাফ আছিল ও ফুত। ই একবারে সুন্দর বউ, 14 দিন্না চান লই আইস্যস ও ফুত। এহন তার মন হারাফ নাই। ও চাচি, কিল্লা রুজির হতাগান মনত গরি দিয়েরে আঁর এই সুন্দর মুহূর্ত আনরে হাসারা গরি ফেলাইলা। তুঁই জানো দে না চাচি, আঁই রুজিরে কি ফরিমাণ ভালোবাসতাম। এই সো হ্যাপি, তোঁয়ারে আঁই এক্কান হতা হই। আঁর চাচি তোঁয়ারে হয়তো বা হইবো, তারফর আঁই আগদি গরি এক্কান হতা হই ফেলাই। আঁর আগর বউ, আঁর আগর বউ অইলদে আঁর এই ডান ফাশে, আর ইয়ান দি রুজিরে আঁই রাখি, ইয়ান দি আঁই রুজিরে আঁই রাখি। তুঁই তাইবা দে আঁর বাম পাশে, হারন রুজিরে আঁই এই ফরিমাণ ভালোবাইস্তাম। অ ফুত, নুয়া বউরে এইল্লা হইতে নাই, আগর বউঅর হতা হইতে নাই। অ বউ, তুঁই মনে অয় ন জানো, আঁই ফুরা ঘটনা বুঝাই হই। আঁর ফুয়াত্তু উগ্গা বউ আছিল আগে। বউ অইনত ফুরি মরি ছাই অই গিয়ে। আঁরার ঘরর ফিছদি হবর দিয়ো বউ। বেশি ভালোবাইস্তো, হাল অইলো আঁর ফুয়া। ইয়া তোঁয়ারে বিয়া গরি আইন্নে, আঁর ফুয়ারে আগর সুখিনত্তু তুঁই ভুলাই দিয়ো, তুঁই ফারিবা। ও চাচি, আঁই হইত্তারি, ইবা যে ইবার হালা বউ, ইবারে নিজর জানত্তুনও বেশি ভালোবাইস্তো। তই ও চাচি, ইবার হালা বউর ফতি ভালোবাসা দেখি আঁই এই আদিয়ইত্তা মাইয়াফুয়া বিয়াইত্তা বেডারে বিয়া গইজ্জি দে। ও চাচি, আঁত্তুন কিচ্ছুর দরহার নাই। ও রুজিরে যেত্তা ভালোবাইস্তো, ইয়েত্তুন 100 টাকা আন্দাজ ভালোবাসা যদি আঁরে দেয়, আঁই ধইন্য অই যাইয়ুম গই। আঁর রুজির ভালোবাসা আগে। রুজির ভালোবাসার মইধ্যে তুঁই ভাগ ন বওয়াইবা। রুজিরে যে ফরিমাণে আঁই ভালোবাইস্তাম, এই ভালোবাসা আঁই তোঁয়ারে দিত ফাইত্তাম ন। এত্তুন আধি ছড়া খানিক ভালোবাসা আঁই তোঁয়ারে দিয়ুম, যেহেতু তুঁই আঁর বউ। এক্কান হতা মনে রাইবা। আঁর হাডর মইধ্যে যে বালিশর মইধ্যে রুজি ঘুম যাইতো, এই বালিশর মইধ্যে আঁই কেউরে ঘুম যাইতো ন দিয়ুম আঁই। আঁই তোঁয়াল্লাই আলাদা বালিশ রাইক্কুম। আঁর রুজি। আচ্ছা, অনে টেনশন ন গইজ্জন। বালিশ ইবা আঁই বউত যত্ন গরি আঁর রুজি, আঁর রুজি এডে উড়ান কাডা কোঁচাইতো দে। আঁই আইজো চোগর উঅরদি বাঁর দে আঁত্তুন। আঁর রুজি কি হারে এডে আইতো উইট্টো নাই চোগর উঅরদি বাঁর। চাইয়ো তুঁই হনদিন রুজির সমফরিমাণ ভালোবাসা আঁত্তুন ন তোয়াইবা। লড়াইয়ার বুকর মইধ্যে রুজি এ মিক্কা, তুঁই থাইবা দে আর মিক্কা। অ ফুত। ন হাঁদিস ভাই, ন হাঁদিস। নুয়া বউরে ন হয়। আচ্ছা, এক্কান হাজ গরো, হতা লম্বা ন গরি, ঘরত কিছু আছিল ন ফুত? ঘরর মইধ্যে ওই রুজি মরিবার সময় মইধ্যে ভাত যুন রান্দা চুলাত আছিল, উন তো চুলাত থাকি গিয়ে, উন ন হাই। আর বাজার সাজারও তেমন হনো কিছু নাই। আচ্ছা, বউ তে এতদিন না বাইবা, 5 দিন না বাইবা, তুই ন হাইবো, তুই যাইয়েরে দিয়ে বাজার সাজার গরি লিয়া গই, আঁই বউ লই ঘর গলি। যা, তুই বাজার সাজার। আচ্ছা, তইলে এক কাম গরি গই, চাচি, ঘরত যেহেতু কিছু নাই, আর এই, আঁই তইলে বাজার যাই দিয়ুম, বাজার সাজার লই গই, তইলে তুঁই এক্কানা সময় দও নুয়া বউয়ারে। ওই যা, বাজার লিয়া গই। ওই তইলে আঁই বাজার গেন লই গই। তাড়াতাড়ি আইস। আচ্ছা, ইয়া, তাহলে হাতত তোঁয়াল্লাই কিছু আনা ফরিবো না? না, আঁল্লাই কিছু লাগতো না। আজ লই যাবো, আমি সরাই আসো। আচ্ছা, ঠিক আছে, তুমি আই যাই। দেখো না বা, আঁর ফুয়া বেশি বদি পারে দে। তোঁয়ারেও আশা করি বেশি ভালোবাসিবো, যার হারন তুঁই সুন্দর। হ্যাঁ। লই যাবো রে। হ্যাঁ, কি আর আরেকখান কথা। আবার। ঘরত তো কিছু নাই বুলি হইয়ে। এখন মিষ্টি। নুয়া বউ, মিষ্টি টিষ্টি আনা ন ফরিবো না? তুঁই যাও। ফিছ ফিছ যাও, লড়াই এখন বেশি দূর ন যাই। মিষ্টি লই আইস্যো, যাও। মিষ্টি আনি দইবো না আরো কিছু লাগবো? আচ্ছা, তোঁয়াত্তু কিছু মনে হইলে আইন্যো নে, এনে মিষ্টি কিনি লই আইস্যো, তুঁই যাও। আচ্ছা, ঠিক আছে, চলো। বউ তুই। আইয়ো বউ। হ্যাঁ? তোমার বউ আঁর ফুয়া হাঁদের। আঁই, তুঁই জনি আঁই ফুয়া ডুলি রাখি আই গিয়ে দে লেদা ফুয়া। লেদা ফুয়া? হ্যাঁ। আর হদ্দুর বয়স? 3 মাস। 3 মাস? নয় বউ, তোঁয়ার চাচা 1 বছর বাইরে আছিল। এত্তুন আইয়েরে। থাম, ওকে। যাও, তুঁই ঘরত যাও। মাত্র বিয়া গরি আইলাম দে। এনে বিয়া গরি আই মাত্র এনে হসুর কুলাই আঁরে ঘরর হামত দিল। এই বাজারত গেল। আকাশ বাতাস তরুলতা। কারে হইয়ুম, কারে হইয়ুম আঁর দুঃখর হতা? অনর নাম কি? আকাশ বাতাস তরুলতা। কারে হইয়ুম আঁর দুঃখর হতা? অনর বাড়ি হন্ডে? আকাশ বাতাস তরুলতা। কারে হইয়ুম আঁর দুঃখর হতা? আঁই তো আইস্যি দে এন্ডে নতুন। আঁই তো ইবারে ন চিনির। ইবা যদি এন্ডের অয়, তবে ফল মানুষ, ইউত ফরিত। আকাশ বাতাস তরুলতা, কারে হইয়ুম আঁর দুঃখর হতা, কারে হইয়ুম আঁর দুঃখর হতা? আকাশ বাতাস তরুলতা, কারে হইয়ুম, কারে হইয়ুম আঁর দুঃখর হতা? আঁই তো আইস্যি দে নতুন। আঁই তো ন জানি, ইবা এন্ডিয়ার না হন্ডিয়ার। আচ্ছা, ইবা আইলে দেহা যাইবো। ইবার গায়ে হইতো। আবার ঘরর চালান যদি ভাঙি যাবি, আরেক সমস্যাত ফইজ্যুম। এবার আমি দিয়া ফরি দিলে বাতাস তো এক্কা হইমে ফান ফান লাগে। তো তাড়াতাড়ি ঘরত যাই, ঘরর মধ্যে নয়া বউ উগ্গা রাখি আইস্যি। দেখি। রুজি? রুজি? কি রে? এনগরি হাঁফাইতে কে লাইগ্গো? ঠিক আছে। ওমা, তুই এনগরি হাঁফাইতে কে লাইগ্গো ফাল্লা? ভূত দেইক্কো নি হনো? না, ভূত ন, ভূত ন দেখি। আচ্ছা, আঁই বুইজ্যি। মানি আঁই নতুন বউ ঘরত এহেলা রাখি বাজারত গেইয়ি গই লগে লগে। মনে গইত্তে লাইগ্গো আঁই ঘরত ডরাইয়ুম। আরে না, আঁই কি হম চালাক? আঁইও তো গ্রামর মাইয়াফোয়া। আঁই রাইতে বিয়ালে রাস্তাত আঁডি। আঁত্তুন কিল্লাই ডর লাইবো? না, না, ওই ঘটনা অইলদে, আসলে তুমি তো ধৈর্য। মানে আঁই তোমারে ফেলাই এরকম বাজারত গেইয়ি তো, মনে গরো, এটা বাজারর মধ্যে বাজার সাজার লই আইতে আইতে দেরি অই গেছে। তাই চিন্তা গরি তো হনো তুমি ঘরর মধ্যে হনো ডর নি। না, না, এই মাইয়াফোয়া ডরা দে মাইয়াফোয়া ন। ইবা হন? ইবা ফল। আঁই তো মনে গইজ্যি তুই চিনো, তুই ইবা ন চিনো? না, না, ইবা তো আগে হনো সময় ন দেখি। এই, দূর, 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 বেজাই তো। না, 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 থক, থক। ইবা ফল মানুষ, রাইতে বিয়ালে আইলে ফল ন উজে। রাইতে বিয়ালে উগ্গা কুত্তা উজিলে, ইবারে দূরচাই ন গরে। ইবা ফল মানুষ ফরি থাইক্কেও নাফসে যাইবো গই। আচ্ছা, তাহলে চলো, ঘরর ভিতরে ঢুকি গি। ঘরত চলো। আই, রাধিকা। আকাশ বাতাস তরুলতা, কারে হইয়ুম আঁর দুঃখর হতা? ফল আইয়া যে হারে নাক ডাকের, মনে অদ্দে যেন ফাঁচ ঘোড়া মেশিন চাইজ্যে ফান। উফ, ঘুম মানে ঠিক মতো যাই ন ফাইদ্দে। নয়া বউ আনিয়েরে এক্কান বাসর ঘরও গরি ন ফাইল্লাম। এনে হনো রকম বাসর গরি। এরে যদি ফল আইয়ার নাক ডাকানিল্লা যদি ঠিক মতো বাসরগান গরি ফারি। পোশাকে তো নাই কেন, ইক্কে যাইয়েরে পোশাকগান সারি ফেলাই। উফ। চিনিত ফাইজ্জস আঁরে? এই, এই লেড়াইয়া, আঁর কি দোষ আছিল রে? কি দোষ আছিল রে? আঁই তোরে অন্ধের মতো ভালোবাসছিলাম। তারপরও তুই কিল্লাই মারি ফেলাইস আঁরে? কিল্লাই? তোল্লাই বুলি কি ন গরি আঁই? আঁর মা, বাপ, আত্মীয় স্বজন ছাড়ি তোর হাছে আইছিলাম দে। তোরে ভালোবাসি। তার বিনিময়ে তুই কি দিয়স আঁরে? মৃত্যু। হ্যাঁ? কিল্লাই মারিস রে? কিল্লাই? তোল্লাই বুলি, তোল্লাই বুলি 5 বছরর ভিতর মা বাবার চেহারা চাইতে ন যাই। তুই মানা গইজ্জস দে, তুই মানা গইজ্জস দে। আঁরে চাইলে মা বাপ চাই ন ফারিবি। তোরে কি চাই মা বাপর হতা ভুলি গিয়ই, মা বাপ ত্যাগ দি বেড়াই। তার বিনিময়ে কি দিয়স আঁরে? মৃত্যু। তুই পরকিয়া জড়াইয়েরে, তুই পরকিয়া জড়াইয়েরে আঁরে মারি ফেলাইস দে। আরে হে মৃত্যুত কি আছে? যা ন আছিল আঁর ভালোবাসা? কোনো স্বার্থ ছাড়া ভালোবাসছিলাম যে তোরে। আরে বেইমান, তুই বেইমানি গইল্লি রে আঁর লই। এনগরি। ইয়ার মুখে মুখে মাততে। হ্যাঁ? ইয়ার মুখে মুখে মাততে। আঁই ন মাতি কি গইত্তাম? তোর মাইর হাই, তোর মাইর হাই দিন রাইত পড়ি থাকিতাম? হ্যাঁ? এই! এদিকে আয়, আয়। কি দে? তুই পিছে তো এরা থেকে আছি না রেখে দিলে। তুই এলে কিল্লাই গইত্তে লাগবো রে? হ্যাঁ? তোরে ন দেখি রাখছি দেরি। এই, ওই যে ভূত, ভূত। কি ভূত? ওই যে, ওই যে, এই যে, এই যে, এই আঁডের, এই আঁডের, এই। এই, এই যে, এই, এই। এই ভূত। কি ভূত আইয়ের দে? ওই, আঁই তো কিছু ন দেখি। এই তো ভূত, ভূত, ভূত। ওই, এখনো ভূত টুত ন দেখি তো। ইবা কি? ইবা কি ভূত? ইবা কি? কি ভূত? ইবা কি ভূত? ও। ভূত। এনে ভূত হত্তুন আইবো? রুজানি, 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 রুজানি ভূত। রুজানির ভূত? হ্যাঁ। আচ্ছা, ভালা হতা। তুই রুজানিরে কি গইজ্জো? রুজানিরে কি গইজ্জো মানে? এদিন তোঁয়ার লয় দেহা গরি আইয়নর ফরে। আর হদিন, আর হদিন এইল্লে বাজারে জঙ্গলে আনি আনি বুকত বারাই বারাই থিয়া গরাই লাইবা। আর হদিন আঁত্তুন থিয়াই বুকত লইতো মনে ন হর, আঁত্তুন বুকত ঘুম যাইতো মনে হর, যিয়ান আঁই ন ফারির। এই চঅ, হ্যাপি, আঁই কিন্তু যথেষ্ট পরিমাণে চেষ্টা গরির তোঁয়ারে আঁর ঘরত লই যাইবার লাই, কিন্তু আঁর ঘরর বউ ইবা, ও মামা, ইবারে এত অত্যাচার, এত নির্যাতন গরির দে, তারফরে এই অমাইনষর ঝি আঁর ঘর ছাড়ি ন যার দে। তোঁয়ারে আঁই হতবার হই, বউ ইবারে তালাক দি ফেলো, ইবারে ছাড়ি দও, ইবারে এই প্রকার নির্যাতন গরা যায় না, ইবা তোঁয়ার ঘর ফেলাই দেয়। ওরে, ইবারে তালাক কি আজিয়ার দিন দিদ্দে না? আঁই ইবারে বিয়ার ফর অইতে যহন তোঁয়ার লয় আঁর লয় দেহা অইয়ে, যহন তোঁয়ার লয় আঁর লয় প্রেম ভালোবাসা শুরু অইয়ে, এর ফর অইতে ইবারে শুধু তালাকর উঅরদি রাক্কি দে। ইবা তালাক দিলেও হদিন তালাক অইতো ন। হারন হদে এই তালাক হদে রাগর মাথার তালাক, ইবা তালাক ন বলে। গত চঅ, আঁই তোঁয়ারে শেষবারর মতো এক্কান হতা হইতাম আইস্যি। আঁই তোঁয়ারে ভালোবাসি যে বেড়াত বাজিলাম, কিন্তু আঁর যে বান্ধবী অক্কলে চঅ, বিয়া গরি সুন্দর সংসার গরি, ফোয়াছা লই সংসার গরের। আর আঁই এই যে তোঁয়ার প্রেমত এই বারা হলত বাজিয়েরে ধরফরাই দি, তুঁই এন্ডে হনো ফুল ফল কিছু ন দেহাইতা লাইগ্গো। আচ্ছা হ্যাপি, শুধু প্রেমত ফরি তুঁই তিয়াগ দঅ দে না? এই তোঁয়ার প্রেমত ফরি আঁই তিয়াগ ন দির, আঁই এই রুজিরে মা অইতো ন দির দে না? তুঁই কি ত্যাগ গইত্তা লাইগবো দে? তুঁই ওর মা ন অইতা লাইগবো, ঠিক আছে, কিন্তু তোঁয়ার মজা তুঁই ঠিক লইতা লাইগবো। ইন আঁই বেক্কিন বুঝির। তুঁই দুই নৌকা চালাইতা চাইতা লাইগবো। এসো। ইয়াত্তু বারি হষ্ট উগ্গা প্রেমিকার জীবনর মইধ্যে আর কিছু নাই, যদি প্রেমিকা ভুল বুঝে। তুঁই জানো, ইবা আঁর ঢাকত দিয়া এনে মরা হষ্ট ফরি থাইক্কে, ফারাতিয়া ফরি থাকে দে। আঁই এক্কানা ইবার আলগাইও ন চাই। তুঁই ইবার আলগাই ন চঅ, তুঁই ইবার লাড়ি চাড়ি চঅ, ইয়ান আঁই ভালা গরি বুঝি। সন্দেহ, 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 এন উগ্গা গুন ফোকা, এই গুন ফোকা দিনে দিনে তিলে তিলে এক্কান সম্পর্করে নষ্ট গরি ফেলায়। চঅ, তোঁয়ারে আঁত্তুন সন্দেহ গইত্তো মনে ন হয়, কিন্তু কি গইজ্জুম? তুঁই যেত্তে রাতিয়া ঘরত থাহো, আঁই যেত্তে হাইল্যা বিছানাত দরফরাই, এত্তে ঘুম তো দূরর হতা, হাইল্যা মনে অদ্দে, এই বুঝি রুজি ধইল্লু, এই বুঝি রুজি ধইল্লু, এই বুঝি রুজি ধইল্লু, এইল্যা গইল্যে কি মানুষর জীবন চলে না? আরে, যেদিন অইতে তোঁয়ার লয় আঁর লয় প্রেম অইয়ে, যেদিন অইতে তোঁয়ার লয় আঁর লয় বিয়ার হতা অইয়ে, এদিন অইতে রুজি আঁর লাই হারাম অই গিয়ে। তুঁই কি হঅ? তোঁয়ার আঁর প্রেম ইয়ান এত গভীরর এক্কান প্রেম, তোঁয়ার আঁর প্রেম এত গভীরর, এর ভিতরে যদি তুঁই সন্দেহ গরো, তাইলে সন্দেহ তোঁয়ার হতা তো আঁই গরির দি। তুঁই এক্কান আগে কি হইলা? এই যে তুঁই ওরে মা অইতো ন দিতা লাইগো। তুঁই যদি ওর লয় কিছু ন গরো, তাইলে তুঁই ওরে মা কিল্লাই অইতো ন দিবা? ও তো মা এনেই ন অইতো। তার মানি তুঁই এন্ডে বাচ্চারি গইজ্জো। আরে বাবা রে, মা অইবার উপকরণ তো ইবার আঁই কেনগরি বুঝাইতাম তোঁয়ারে, হইতে গেলে হারাপ অই যাইবো। আচ্ছা, বাদ দও। বান্ধবী অলে যেত্তে জামাই লই ঘরত আইয়ে, আঁরে হদ্দে তুই এইল্লাত বুড়ো অই যাগই, এইল্লাত বুড়ো অই যাগই। তোঁয়ার মতো এইল্লা উগ্গা ফুইট্টা গোলাপ আঁর প্রেমর বাগানত ফুটি থাইক্কে। কিন্তু আঁই ওই অমাইনষর যে আঁর ঘরর বউ, এই লম্বা চুলির জাত বাঁদর বিলাই ইবারে দুরাই ন ফারির দে, তোঁয়ারে আঁর ঘরত তুলি ন ফারির। আঁত্তু কি হষ্ট ন লাগের? আঁই তোরে শেষমেশ এক্কান হতা হই যাই। এই যে সরজমিনে আজিয়া যেইল্লা গরি দেহা অইয়ে। এই চঅ, তুঁই এন হন হতা আঁরে ন হইয়ো এত শহরে। যে হতার হারনে তুঁই এহন আঁরত্তুন এই সাম্মত্তুন এহন যাইবা গই। আঁই তোঁয়ার সানমুখী এন চাইবাল্লা বুলি কত সুন্দর এই ট্রাঙ্কর ভিতর আঁর গেঞ্জি ঢুকাই রাইক্কি দে, গেঞ্জি ইবা ফরি, আঁর আবিয়ত হালার ফ্যান্ট ফরিয়েরে আঁই তোঁয়ার সাম্মদি আগি গই। আর তুঁই বুঝি এহন আঁরে যে হন এক্কান উছিলা দেহাই বর্ডার গরি যাইবা গই। না, যাইতাম ন, যাইতাম ন, তোঁয়ারে এত্তুন ফাটাই দিয়ুম দে, তোঁয়ারে আঁই এই এলাকাত্তুন ফাটাই দিয়ুম দে। তোঁয়ার লয় আঁই আর সরজমিনে face to face দেহা ন অইবো। তুঁই ইয়ত্তুন আঁরে ফাটাই দিবা, ঠিক আছে, তুঁই আঁরে ইয়ত্তুন এক্কেবারে হবর ফাটাই দও। তারফরও ইয়ত তোঁয়ার সাম্মত্তুন আঁরে আঁর ঘরত ন ফাটাইয়ো। আঁর ঘরত গেলে আঁর বউ ইবারে দেইলে মত্তর আঁত্তু জটিলা কুটিলা দেক্কি ফান লাগে। ওগো, আঁইও ন চাই তোঁয়ারে এত্তুন ফাটাইতাম, কিন্তু তুঁই যে দুই নৌকা চালাইতা লাইগবো, এই দুই নৌকা তুঁই চালাই ন ফারিবা। আঁই তোঁয়ার এইল্লা রঙিন চশমা অইতাম ন চাই, রঙিন চশমা অইতাম ন চাই। এই গেঞ্জি ইবার ডিক্কা তোঁয়ার সারা শরীলত জড়াই থাইকতাম চাইদ্দি। তুঁই টেনশন ন গইজ্জো, আঁই যে হন এক্কান হার্ড ডিসিশন দুই এক দিনর ভিতর লই ফেলাইয়ুম। কঠিন থেকে কঠিনতর এক্কান ডিসিশন আঁই দুই এক দিনর ভিতর লই ফেলাইয়ুম। তুঁই কঠিনতর কঠিন ডিসিশন দুই এক দিন লইতা লাইগবো দে। আর আঁই এহন এই মুহূর্তে তোঁয়ারে উগ্গা সাফ ডিসিশন জানাই দির। তুঁই যদি তোঁয়ার বউরে তালাক দিত ন ফারো, তইলে তোঁয়ারে আঁই আর এই চেয়ারা ন দেহাইয়ুম, ঘুরি ফেলাই। তোঁয়ার লয় আঁর দেহা অইবো দে হাজি অফিসত। সুতরাং টাটা। এই, মারে মা, কেন গইত্তাম আঁই ইন্দে আঁর ঘরর বউ উগ্গা ন মরের, ইবারে ঘরর বউ হিসাবে লই যাইতো ন ফারির। উফ, টেনশনত ফেলাই দিয়ে হ্যাপি। ফুইট্টা ফুল মজি যাগই বয়স বাড়িলে কি? কি গইল্লি তুই? কি গইজ্জি মানে? তুই কি গইল্লি রে? আতে কা চলার ফথর মইধ্যে এনগরি বাঁ আত এক্কান কিল্লাই ঢুকাই দিলি রে? বাঁ আত দিয়ে দে নাকি আল্লাহ করে ডাইন আত দিয়ে দে। আচ্ছা, ইয়ান বাদ দও। হড়ে গেলা দে? সেন তো মাইজ্জো দে দেহা যার। এই, আঁই মনে হইলে সেন্ট মাইজ্জুম, ফ্যান্ট ফিন্দুম, ইয়ান অইলদে সম্পূর্ণ আঁর ব্যক্তিগত ব্যাপার। হ্যাঁ? তুই এডে নাক গলাইবাল্লা হন? তোঁয়ার ব্যক্তিগত ব্যাপার মানে? আঁর লয় যেত্তে প্রেম গইজ্জিলা বিয়ার আগে, আবিয়াতা হালা, আঁর লয় দেহা গইত্তো গিয়ো দে তো ছিরা ফ্যান্ট, ছিরা গেঞ্জি, জুতা অদ্দো সিলাই গরি ফিন্দি গিয়ো দে। এত্তে তো এত হ্যান্ডসাম গরি, স্মার্ট গরি ন যো। জীবনত যদি এক্কান বড় ভুল গরি থাকি, আঁই লেডাইয়া, আঁর জীবনত ভুল আছে দে শুধু এক্কান ইয়ান। আঁই কিল্লাই আবিয়ত হালার তরিক্কা চাইলাম। আঁই তহন বুঝি ন ফারি দে, তুই যেইল্লা উগ্গা ফাইস্যা ফুনি। কি? এই, মুখ সামালি হতা হইয়ো। আঁত্তু হন্তে কি আবার হম আছে দে? অত গার রং এক্কেনা হালা। ইয়ান হইত ফারিবা দে। তোঁয়ারে হন্তে হম কি দি দে? তোঁয়ারে মনে প্রাণে ভালোবাসি, আঁই হইত ফারো না তুঁই ইয়ান? ভালোবাসা দুধ দি ফানি হাইলে তো ন অইবো। ভালোবাসা দুধ দি ফানি হাইলে ন অইবো। গান উগ্গা গাইয়ে দিবা। আঁত্তু এহন বরাবর আঁর জীবনল্লা হারি গিয়ে দে। হ্যাঁ? ওই আঁই ভাত না হাইয়ুম, গোস্সা অইয়ুম, আঁর মনত জ্বালা। বেগ্গুনর বউ সুন্দর সুন্দর, আঁর বউ হালা। হালা অইলে ন গলার মালা আছি। এই আঁই কি হইর ফুনো, তোঁয়ারে সাফ সাফ গরি হই দির। ইদানিং কিন্তু তোঁয়ার হাফ হাব ভাব কিন্তু আঁত্তু ভালা ন ঠেকের। এই, আঁর হাব ভাব কি দে হদ্দে? আঁর হাব দে ভাবে কি দে হদ্দে? আঁর ভাবে এহন লাভ ন দিয়ে, আঁর টেনশনত আছি দে। আঁর তো তোরে এহন দুয়ো ফইসার গম বেলা জাগইছে না। তোরে এত তালাক দি, এত তালাক দি, তালাক হাইয়েরে তুই তকা ফরিতে হস। আঁই হলো দেরি তোঁয়ার সংসার খেলে যাই দে। আঁর তো বিয়া চাইরগা ফাঁইচ্চা গরিবার শখ নাই। আঁই বিয়া উগ্গা গইজ্জি, উগ্গা লই থাইক্কুম। আর কি হইদ্দে ফুনো তোঁয়ারে। মাইনষে ইদানিং আঁরে হতা কিন্তু বউত কিছু হর। হানর ভিতরে বউত রকমর হতা আইয়ের। ইয়ান কি হাছা না? কি আইয়ের দে তোর হানর ভিতরে, আবার কি হতা আইয়ের দে? কি হতা মানে? তুঁই বলে ইদানিং ফিটিং ফাটিং অইয়েরে বাইর অ দে। হন বলে মাইয়াফুয়া উগ্গা লই, সুন্দর মিক্কা মাইয়াফুয়া উগ্গা লই বলে হতা হতা রাস্তাঘাটে মাইয়াফুয়া দেহা যা দে মাইনষে আঁরে হর। এই, আঁই মরদ ফুয়া। আঁর ফাঁচ বলে ফাঁচ বিয়া, বুঝছ না? উগ্গা গইজ্জি দে আইজো। আরো চাইর বিয়া বাকি রই গিয়ে। আরো চাইর বিয়া বাকি রই গিয়ে। চাইর বিয়া গরি তোরে দেহাইয়ুম না। আরে, আরে, আঁই রুজিনা যদি বাঁচি থাকি দে, তুঁই আঁর এই ঘরর তিন সীমানার ভিতরে বউ আনি দেহাইয়ো চাই। আমা, আমা, আঁর বাড়ি, আঁর ঘর, ফরর মাইয়া আইয়েরে হদ্দে আঁই চেয়ারম্যান, হ্যাঁ? এই, ইয়ান ঘর ইয়ান আঁর, আঁর বদ্দিন্না ঘর। এডে আঁই মনে হইলে আরো ফাঁচশো বিয়া গরি আইন্নুম। তুই হন হইন্না রে? এই তুই হন হইন্না? আঁই তোঁয়ার ঘরর বেডি এরি, আঁই হইয়ুম দে 100 বার। তোঁয়ার বদ্দিন্না অইলে আঁর অরদ্দিন্না ঘর, ইয়ান এক্কান হতা মনে রাইক্কো। তোঁয়ার যেদ্দুর অধিকার আছে, আঁর অধিকারও সমান সমান। আঁই বাঁচি থাইকতে এডে ঘরর ভিতরে হনো বউ ঢুইকতো ন, আঁই ছাড়া। এই, তোর গলা তো বাড়ি যার দিন দিন। তোরে তো আঁই এহন তো তোরে আঁই কেঁচা হাই ফেলাইয়ুম ফাল্লা। মা, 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 তাইলে দুষ গরিবো, আর আঁর হলে দুষ অই যাইবো গই। তুঁই গরিত ফারিবা, আর আঁই হই ন ফাইজ্জুম। দুষর হতা হদ্দে রে। তুই আঁর কি দুষ দে হদ্দে? আঁর হনো দুষ নাই। দুষ তোঁয়ার নয়, দুষ কি ন গরো দে? তুঁই উকিওয়ালা মাইয়াফুয়া উগ্গা লই কিয়ল্লা হতা হঅ দে? এই, আঁর ঘরর দে কুতুপালং এডে। তুঁই যঅ দে উকিয়া, তোঁয়ার উকিয়া হাম কি? উকিওয়ালা মাইয়াফুয়ারে বিয়া গরি আঁই ঘরত আনি তোরে দেহাইয়ুম দে। কি? উকিওয়ালা মাইয়াফুয়া বিয়া গরি আনি ঘরত আনি দেহাইতে আঁরে? যেদিন মাইয়াফুয়া ইবা ঘরত বিয়া গরি আনিবা, ঝাড়া দি ফিডি লাইত্তা ঘরত্তু বাইর গরি দিয়ুম দে। কি? তুই আঁরে লাইত্তা ঘরত্তু বাইর গরি দিবি, তোর এত বড় সাহস? অবশ্যই। এই, তোর সাহস কম না? ও মা, ও মা, ও মা। তোর সাহস কম না? তুই আঁর ঘর, আঁর ভিটা, আঁর এডে আইয়েরে বলা। আম ফইজ্জে নাকি? আম ন ফরে, তোঁয়ার ফিডে তবলা বাইজ্জে দে। আঁর ফিডর মধ্যে গুম্বর গরি মাইজ্জে দিবা হনে? আঁই মাইজ্জি দে। কি? তুই তোর এত বড় সাহস? তুই বেডা ধরি মারর দে? ন মারি কেন গইত্তাম? হ্যাঁ? বউত দিন সহ্য গইজ্জি, বউত দিন সহ্য গইজ্জি, আর ন গইজ্জুম। এহন তোর মাইনষে হঅ দে, ইট মারিলে পাটকেল ফুড়ে, এহন তুই যদি আর উগ্গা মারো দে, আঁই ধুয়া দিয়ুম দে। অমা, তোর তো দশা ঘুরে দে না, আজকে মালাকুল মউত তো তোরে ইশারা গরের, ভালা লাগে। কিল্লা? মাইনষে তো অমা, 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 দুখাইদ্দে, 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 দুখাইদ্দে। বাঁচাইতা, বাঁচাইতা। অমা। ও মাইনষে তো, তুই আঁরে মারর দে, হ্যাঁ? দোকানো বন্ধ গরি, লড়াচড়ি বন্ধ গরি গেল। ইবার তো ইয়া। ও বুক, ইবা তো মরিয়েনে গেলগই ফাল্লা। রাগর মাথাত তো মারিয়েনে ফেলাই ফাল্লা। হ্যাঁ, কেন গইজ্জুম? এহন তো পুলিশ আইয়েরে আঁরে ধরি লই যাইবোই। হ্যাঁ, জেল ফাঁসি অইবো। কি গইজ্জুম? হ্যাঁ? না, এক্কান বুদ্ধি গরি। ইবারে চুলার ফারত লই যাইয়েরে, অইন ধরি ফুরি গিয়ে বুলি হইয়েরে, ফুরি ফেলাই গি। নইলে তো পুলিশে আঁরে ধরি লই যাইবোই। ও মাইনষর জাত তো মইজ্জে মইজ্জে, আঁরেও মারি ফেলি। কি বাড়ি? সিসা বাড়ি, আঁর সংসার অইয়ে, হ্যাঁ, হাইয়ে রে। কেন গিয়েছ? ও বুক, তুই রুজিনারে ফুরি গিয়ে বুলি হইয়েরে তুই মারি ফেইল্লো দে। তুই কেন গইত্তাম? তোঁয়ার লই দেহা গরি আইয়ি তো। তুঁই যহন আঁরে বিয়াল্লা চাপ দিয়ো, এহন বিয়ার চাপ আঁর মাথার মধ্যে চাপ আছে। এডে আইয়েরে ইবা যহন মুখে মুখে মাইত্তে, এডে বেদিশে দুয়া উগ্গা দি মত্তর, এনে ইবা মরি বই থাইক্কে। কিনা ফরের নে মিক্কা আছিল তো। আঁই লগে লগে চুলার ফারত লই যাইয়েরে এক্কানা গরি অইন ধরাই দি, মাইনষরে হইয়ি দি, ইবা শাড়ি হর, ফোড়া শাড়ি হর দেহাই হইয়ি দি, ইবা ফুরিয়েরে ছাই অই গিয়ে। তারফরে ইবারে বুইজ্জো না, লাশ ইবা আঁই আঁরার সেফটি ট্যাঙ্কি আছে তো, ফাইখানার ট্যাঙ্কি, ফাইখানার ট্যাঙ্কির ইন্দি গাড়াই ফেলাই। ও বুক, এতল্লাই তো ফেরত অই গিয়ে গই। ও, এহন ইবা আঁই হনো মিক্কাত্তু আইতে যাইতে, ইবা আঁরে শুধু ভূত অইয়েরে, আঁর সামনে আইয়েরে আঁরে গলা চিবি দিতো চাদ্দে। আশেপাশে কেউ উনিলে তোঁয়ার জেল ফাঁসি অই যাইবো গই। তোঁয়ারে আঁই ইতিরে তালাক দিতাম হই দি, তোঁয়ারে কি ইতিরে মারি ফেলতাম হইনি? ওরে তুই তো ইবারে যদি ন মারি দই, ইবা বিয়ার ফরতে একবার লইয়া বড় বাড়িত ন যায়, ইবা হনো মিক্কা ন যায়, ইবারে তালাক দিয়ুম হইলেও, ইবা হদে আঁই কুত্তার নান তোঁয়ার হদে দরজার মধ্যে ফরি ফরি হদে ভাত দুয়া হাইয়ুম, তুঁই হদে তারফরে আঁরে ঘরত্তু বাইর ন গইজ্জো। আচ্ছা, বাদ দও। ইবারে মারি ফেলন ছাড়া আর তো আর হনো উফায় ন আছিল। আচ্ছা, মারি ফেলন তো ফেলাই, এহন আর হই ফায়দা নাই। এহন এইসব হতা যদি তুঁই মুখ দি বাইর গরো, কেউ যদি উনে, তোঁয়ার জেল ফাঁসি অই যাইবো গই। যিয়ান অইবার ইয়ান অই গিয়ে। আচ্ছা, উনো, ও মইজ্জে দে তো বেশি দিন ন অর, ন বুঝো? এইল্লে মইল্লে আত্মা ইগিন 40 দিন ফর ঘুরে। আর ইবা তো আরো ওই বাথরুমর ডাগদি হক দিয়ো দে। আরে মা, এতল্লা ফেরত অই গিয়ে দে। ওরে কি ফেরত অই গিয়ে? ইবা তো এহন আঁরে আইতে, বইতে, খাইতে, লইতে আঁরে সুযোগ ফাইলে মাত্র আইয়েরে গলা চিবি ধরে। আঁত্তু মনে অদ্দে ইবা আঁরে যে হনো মুহূর্তে মারি ফেলাইবো। আচ্ছা, ইবা যাইবো হঁত্তে? ইবা যাইবো দে, মনে গরো 40 দিন ফইয্যন্ত আত্মা থাকে। তার ভিতরে ইবা আরো ফেরত আত্মা। ইবা নাইলে 40 দিনর জাগাত 45 দিন যাইবো, কিন্তু যাইবো গই। এর ভিতর তুই সাবধানে থাইক্কো। তুই যদি এইল্লে ডর, তইলে কিন্তু আঁরার লাই বিফদ আছে। পুলিশে যদি হবর ফায়, তইলে তোঁয়ার হবর আছে। ওরে, তই ইবা যাইবো কেনে? ইবা আঁরা ধরিম নে ফারাফান। ওই, আঁরার ইন্দি বদ্দার উগ্গো নয়ন বৈদ্য আছে, মরদ ফোয়া, মরদ ফোয়া। ইবার হাছে তোঁয়ারে লই যাইয়ুম, তোরে তাবিজ বানাই দিবো, বেক ঠিক অই যাইবো। মানে তাবিজ ইবা আঁর গাত থাকিলে ইবা আঁরে আর ধরি ন ফারিবো? না, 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 ফেরতি দূর অই যাইবো। আরে মা, আঁরে এক্কা বাঁচো। আচ্ছা। চাই, শো, শো, শো। তো ডর লাগে দে। ডর লাগে। চাই যাও। আরে মা, আরে তইলে ওই বৈদ্যত্তুন তাবিজ এক্কান আনি দি। ও মা, কি? আকাশ বাতাস তরুলতা, হারে হইয়ুম আঁর দুঃখর হতা। আকাশ বাতাস তরুলতা, হারে হইয়ুম আঁর দুঃখর হতা। এই লেডাইয়া, এই লেডাইয়া, লেডাইয়া। এই বাইরে আ, বাইরে আ। আকাশ বাতাস তরুলতা, হারে হইয়ুম আঁর দুঃখর হতা। ফলে কি হয়? কি এ ফল, ফল দে। ফল এডে আবার পুলিশ অই গেছে। আরে মা। আকাশ বাতাস তরুলতা, হারে হইয়ুম আঁর দুঃখর হতা। এই! আঁই ফল ন। কি ফল? আঁই ডিবি ইন্সপেক্টর সোনা মিয়া। এই, হালিয়া রাতিয়া আঁই তোর এডে ফলর বেশে এডে আই তোরার গোপন তথ্য বেগ্গিন আঁই কালেকশন গরি দি। তুই, তোর বউ, চুলার অনেক পুড়ি গিয়ে বুলি হই, হইলা অই গিয়ে গই বুলি হই, ইয়েরে হবর দি। এইবার অন্দে পরকীয়াত জড়াই, ইবারে বিয়া গরি ঘরত লই আইস্যি। হালিয়া বেগ্গিন আঁই প্রমাণ ফাই গেই। কি প্রমাণ? কি প্রমাণ? কি প্রমাণ? এই চা, হালিয়া, এই চা, ইন ভিডিও গরি দে। ইন হালিয়া রাতি আঁই গোপন ক্যামেরার মাধ্যমে ভিডিও গরি দে তোরার কথোপকথন। হ্যাঁ। খালি ইয়ান প্রমাণ ন, আরো প্রমাণ আছে। তুই হইয়স দে, হ্যাঁ, ইবা পুড়ি হইলা অই গিয়ে গই, ইবারে হড়ে হবর দি ফেলাইয়ে। আসলে তো হবর ন দিয়স, তোর ফাইখানার ফাশে সেফটি ট্যাঙ্কি ইন্দি গাতাই ফেলাইয়স দে। আজিয়া ফজরত আঁরার পুলিশ আইয়ারে লাশ ইবা বাইর গরি লইয়ে তুন হবরত্তুন তুলি ইবা পোস্টমর্টম গরনল্লা ফাঠান দিয়ে। আর তোরারে আঁই এহন গ্রেফতার গইল্লাম। সিপাই। Yes, sir. লেডাইয়া, এক্কান হতা মনে রাখবি। খুনি যতই চালাক অইবো, আইনত্তুন বেশি চালাক ন। আর আরেক্কান হতা, পৃথিবীর মধ্যে এন হনো নজির আছে না? খুন গরিয়েরে ইতে বাঁচি গিয়ে বুঝি? 10 বছর, 20 বছর, 30 বছর ফর অইলেও খুনিরে ঠিকই পুলিশ ধরি ফেলাইয়ে এবং আইনর আতত তুলি দিয়ে, আইন তার নিজস্ব গতিতে চলিবো। অতএব সাবধান, পরকীয়া অইলদে এক্কান সামাজিক ব্যাধি। পরকীয়ার কারণে আজকাল খুন খারাপি বেশি বাড়ি যার। অতএব পরকীয়া গইত্তে যাইয়ারে এই ধরনর খুনর ফাঁদর মধ্যে ফইল্লে তারার পরিণতি এই লেডাইয়ার মতো অইবো।